เกิดเรื่องจนได้ เกี่ยวกับน้องอ๊ะอายไปร่วมขึ้นคอนเสิร์ต และก็ปะทะกับอ้ายตุ้ยและก็อ้ายปลื้ม กราบสวัสดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจเบาลาวในคลิปนี้ มีเรื่องราวข้อมูลข่าวสารจากฟากฝั่งของน้องอ๊ะอาย สกุณพร เกี่ยวข้องกับเสียงวิหค นกพงศกร เป็นแท้แน่นอนเนาะ มาเจอกันช่วงค่อยค่ำยามแลง ปัจจุบันนี่เห็นบ่ แสงตะเว็นกำลังจะลับหน่วยภูไปแล้วเนาะ วิดกำแพงเฮาไปก็คือว่าวิดหน่วยภูทางด้านนั้น ท่านผู้ชม น้ำโขงก็จะอยู่ทางด้านหน้าของเจเบาลาว ทางด้านหลังนี่ก็คือภูเขาควายหรือว่าอ่างน้ำงื่ม ทางด้านหน้านี่ก็อีกประมาณ 50-60 กิโลก็แม่นน้ำโขง ข้ามไปก็คือจังหวัดอุดร หนองคาย บึงกอก บึงกาฬ แถบนั้นท่านผู้ชมเนาะ ตะเว็นค่อยค่ำยามแลงพาดหน่วยภูแบบนี้นะ อากาศมันจะเย็นเย็นซุ่มเย็นขนาดใดท่านผู้ชมเด้ รู้สึกสบายเนื้อสบายโตแล้ว หลังจากที่เห็นตะเว็นพาดหน่วยภูลักษณะแบบนี้ หว่างกี้นี่เจเบาลาวหากะไปตลาดตะลี โอ้ย ความฮ้อนบ่ให้เว้า จักมันเอามาแต่ไส ช่วง 4 โมงนะ ฮ้อนฮ้อน นุ่งเสื้อแบบนี้นี่จนเหงื่อแตก เหงื่อหยะเต็มหลัง ปานว่าเฮาหดน้ำบุญสงกรานต์ปีใหม่เลยท่านผู้ชมเนาะ มากลับคืนสู่หัวข้อหลักของพวกเฮา คือมันเป็นอีหยัง เป็นหยังจึงว่าจังซั่น เฮาก็เกิดกระแสตอบรับก็คือว่าดีอยู่นะ ที่ว่าน้องอ๊ะอายไปปะทะกับศิลปินมาจากวงรัตนศิลป์อินตาก็ได้เนาะท่านผู้ชมเนาะ แล้วอยู่ๆ 2 ชั่วโมงผ่านไป นกพงศกรแล้วว่ามาโพสต์แบบนี้ เดี๋ยวเจเบาลาวจะอ่านสู่ฟังให้พ่อแม่พี่น้อง FC ของน้องอ๊ะอายกับ FC เสียงวิหคพากันวิเคราะห์ช่วยกันเด้อ เพิ่นบอกว่า พ่อสอนหลายเทื่อแล้ว เป็นแม่ย่าแม่ญิง อย่ากะหลี่กะไหล่ ว่าซั่นเด้ ใส่ผู้ชาย อย่าเอานิสัยย่านุมาใช้ ว่าซั่นเด้ มาสูนให้ลูกแท้ แต่สูนให้อีหน้าแล่หลายกว่า ไผอีหน้าแล่เนาะ หรือว่าหมายถึงย่านุ หลังจากที่ลาวโพสต์แบบนี้ มันก็ไปเกี่ยวข้องกับผู้ใดเป็นไปบ่ได้ ต้องเกี่ยวข้องกับน้องอ๊ะอายเป็นแท้แน่นอน เพราะมื้อวานนี้เฮาเห็นชัดเจนเลยว่าตัวน้องอ๊ะอายแสดงกิริยาท่าทางออกคือแนวใด ตอนที่ได้เจอหน้าอ้ายตุ้ย เจอหน้าอ้ายปลื้มครั้งแรกอยู่เทิงเวทีตอนเช็คซาวด์หั้นน่ะเนาะ ตอนเช็คซาวด์ยังบ่พอ ตอนขึ้นแสดงคอนเสิร์ตก็เห็นอยู่ น้องอ๊ะอายแอคติ้งจังใด มีการวางโตแนวใด ท่านผู้ชม เฮาเห็นอีหลีอีหลอเลยแหละ ป๊าดโธ่ มันก็เลยเฮ็ดให้พ่อเพิ่นอดทนบ่ไหว ออกมาเบรกลูกกะทันหัน หลังจากที่จบคอนเสิร์ตมื้อคืนนี้แล้ว หลังจากที่พ่อเพิ่นโพสต์แบบนี้ไปบ่เท่าใด น้องอ๊ะอายก็มาตอบกะทันหันเลย แชร์โพสต์ของพ่อไป และมาเขียนแคปชั่นว่า อ้ายกะหล่อเนาะ เว้าสั้นๆ แบบนี้เลยท่านผู้ชม น้องอ๊ะอายบอกว่า กะเจอคนหล่อเนาะ จะให้อยู่นิ่งๆ ได้จังใด ก็ต้องเขินต้องอายแหละว่า คนเฮามัก คนเฮาแอบปลื้ม ความหมายว่าจังซี่นะท่านผู้ชมเนาะ เอ้ย กินน้ำก่อน คอแห้ง น้ำเย็นๆ น้ำเฉาก๊วย ใส่กับน้ำเต้าหู้ แต่ว่าเบิ่งไปเบิ่งมาแล้วมันก็บ่แม่นน้ำเต้าหู้ มันสิมาคือน้ำอันน่ะ น้ำหมากนอด ภาษาไทยเอิ้นน้ำอิหยังเนาะ ที่มันเป็นเครือแล้วมันเป็นหน่วยกลมๆ หั้นนะ ทางในเป็นเม็ดเป็นเม็ดนะ สับปะรด บ่แม่นสับปะรดนี่ หมากนัด เสาวรสอิหยังจักอย่างเลยท่านผู้ชม เอา มาต่อกับคลิปเฮาเลยเนาะท่านผู้ชม ก็คือทั้งหมดทั้งมวลนี่พวกเจ้าตีความหมายว่าจังใด สำหรับข้อยก็คิดว่า เรื่องหวงนี่ นกพงศกรหวงลูกสาว 100 เปอร์เซ็นต์ แต่การที่ลาวออกมาโพสต์แบบนี้ ก็คือว่าลักษณะคือเว้านัวหัวม่วนไปจังซั่นซื่อๆ แหละ เว้าหยอกเว้าไยกันเพื่อให้มันเป็นกระสงกระแสไปซื่อๆ หั้นแหละท่านผู้ชม ที่จริงแล้วลาวบ่ได้ตำหนิติเตือนลูกสาวจริงๆ จังๆ ดอกท่านผู้ชมเนาะ มันก็อาจจะเป็นคอนเทนต์เล็กๆ น้อยๆ เพื่อว่าบ่อยากให้กระแสมันลืมไปเลย เพราะว่าเรื่องราวมื้อคืนนี้มันยังเป็นกระแสติดตาติดใจให้บรรดา FC แฟนคลับเนาะ การที่น้องอ๊ะอายแสดงกิริยามารยาทแบบซั่น บ่แม่นว่าบ่เป็นคุณลสตรี บ่แม่นว่าเป็นลูกบ่ดีนั่นนนี่ มันดีเนาะ อยู่ในกรอบอยู่แล้ว ย่านุก็ส่งเสริมสนับสนุนเนาะ ลักษณะที่เฮาจะเฮ็ดแนวใดที่จะให้มันเกิดกระแส เป็นเรื่องกระแสดราม่าที่ดี พาวงให้มีกระแส ในที่สุดน้องอ๊ะอายก็เฮ็ดจนได้ ท่านผู้ชมเนาะ สมแล้วที่เป็นโตชูวง หลังจากที่น้องอ๊ะอายแชร์ หลังจากที่พ่อออกมาโพสต์นั้น ก็มี FC แฟนคลับเข้ามาให้ความสนใจมากหน้าหลายตา เดี๋ยวเจบ่าวลาวจะไปอ่านความรู้สึกของบรรดา FC แฟนคลับเด้อ ว่าเขามีความคิดความเห็นแนวใด หลังจากที่บอสนก พงศกรออกมาโพสต์เคลื่อนไหวแบบนี้เนาะ คอมเมนต์แรกเพิ่นว่า เอาแล้วพ่อจ๋า เอาไงต่อดี ฮ่าฮ่า หนีเดี๋ยวนี้ ว่าซั่น โอ้ หนีเดี๋ยวนี้ ว่าซั่นเด้ ท่านผู้ชม พ่อจ๋าใจเย็นๆ ค่อยๆ สอนน้องค่ะ ว่าซั่นเด้ พ่อไม่ถูกใจลูก แต่แม่เชื่อว่าหนูคิดถึง ทำคนเป็นพ่อห่วงลูกสาวทุกคนเสมอ สิได้มีโอกาสได้เบิ่งอีกบ่น้อ เป็นตาฮักแฮง อีหล่าก็เป็นเจ้าบ้านที่น่าฮักหลาย ว่าซั่นเด้ พ่อจ๋าว่าไง ป๊าด ว่าซั่น อ้ายก็หล่อเนาะจ้ะ อินดู พ่อจ๋าใจเย็นๆ จ้า ว่าซั่น น่าฮักค่ะ แต่ถูกใจย่านุมากๆ ว่าซั่น โอ้ยเนาะ คนเบิ่งก็ยังเขินผู้บ่าวหล่อเนาะลูก อ้ายตุ้ยก็หล่ออีหลีนั่นละ ป้าสิเป็นกองหนุนเด้อลูก ลบค้อนพ่อจ๋าแป๊บ ว่าซั่นเด้ เอ้ยตาย แม่ๆ ก็ยังเขินเลยค่ะ เห็นผู้บ่าวหล่อพ่อจ๋า ห่วงลูกสาวค่ะ ดูเป็น 10 รอบเลยค่ะ น่าฮักพ่อจ๋ากับย่ายายสา ว่าซั่น มา เอาอีกจักคอมเมนต์หนึ่ง พ่อห่วงลูกสาวจ้า หัวอกพ่อเนาะ ลูกสาวเด้อค่ะ จะยังไงกะห่วงลูกค่ะ ย้านลูกกิริยาบ่งาม บ่งามมันหยังยันเอง เป็นห่วงภาพลักษณ์ของลูกสาว ลูกฮักลูกแพงค่ะ ว่าซั่นเนาะ อันนี้ก็ความคิดความเห็น คำคิดคำเห็นของบรรดา FC แฟนคลับ แต่ว่าส่วนใหญ่ก็มีได้สองสามคอมเมนต์เด้อว่า อีกมื้อใดน้อจะได้เบิ่งโชว์ จะได้เห็นโชว์น้องอ๊ะอายปะทะกับอ้ายตุ้ยอ้ายปลื้ม จากวงหมอลำรัตนศิลป์อินตา ท่านผู้ชม มันเป็นกระแสลักษณะแบบนี้ คันถ้าว่าเฮาหยุด เฮาบ่สานต่อนี่ มันก็จะเงียบๆ ไปได้ มันจะบ่เป็นผลดีต่อสองวง ถ้ากรณีว่ามันมีกระแสตอบรับจากบรรดา FC แฟนคลับ คนที่มาชมอยู่หน้าเวที ข้อยคิดว่าน่ะ ต้องจัดอีกแหละ มีครั้งหนึ่งมันต้องมีครั้งสอง มีครั้งสาม ต้องยะห่างกันจักเดือนหนึ่งเอาบ่ ท่านผู้ชมเนาะ ถ้าว่าเบิ่งการตอบรับทางด้านหน้าเวที เบิ่งการตอบรับทางขายบัตรจองตั๋วอยู่ในกลุ่มปิดไลฟ์สด ถ้ากรณีมาสร้างซาแล้ว มันยอดเบิ่งกระเตื้อง ยอดซื้อบัตรหลาย น่าจะจัดได้ มันเป็นเรื่องที่มันน่าจะคุ้มค่าต่อการเสี่ยงได้เนาะ เพราะหลายคนเห็นแล้วทั้งสองคนที่มาเจอกัน มันมีความละมุนละไม มันมีความอบอุ่น มันมีความ เขาเอิ้นว่าเป็นเอกลักษณ์ เวลาสองคนมาอยู่นำกัน อาจจะกลายเป็นคู่จิ้นแห่งอนาคตก็เป็นได้ อ๊ะอายกับอ้ายตุ้ย เอ้า คลิปนี้ขอฝากฝังไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ใผมีคำตำหนิติชม คำตำหนิติเตือน สามารถส่งมาใต้คอมเมนต์ได้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี